보이시죠? 이 부분을 위로 올립니다. 그래서 열고 꺼냅니다. 그래서 자, 이렇게 벌려서 코 안에다가 딱 걸치거든요. 그 다음에 둥그렇게 여기를 말아요. 그래서 그냥 그대로 밀어 넣으면 됩니다. 되게 쉽죠? 여기 굵기가 있죠? 그래서 이 길이만큼 이렇게 뚝 잘라내면 됩니다. 긴 사람은 자르면 돼요. 근데 작은 사람은 못 쓰겠죠. 그래서 짧아졌어요. 이게 소형이 됐습니다. 코로로는 실리콘으로 만들어서요. 그냥 물로 씻어서 쓰시면 됩니다. 그래서 뭐 특별하게 관리 방법은 없고요. 뭐 삶아도 안전할 정도로 안전한 재질입니다.